야, 바텀 가야 알리고 와. 나는 떠돌이 인생 살 거야. 에이, 바텀 같이 가야지. 우리가 포킹이 더 안 좋네. 그진가 제드도 있잖아. 아니네. 아니네. 우리가 줘. 세태밖에 없구나. 어. 세태밖에 없구나. 아니 카우스도 있어. 카우스? 응, 공배우고. 내가 띄워줄게. 내가 목숨 바쳐 띄워줄게. 한 명을 죽인다는 말인데 아, 미친. 알겠지? 아, 드라사가 난다 했어. 그때부터 드라사가 야 그렇지. 3점. 아 미친. 우리 팀 건 줄 알고. 잠깐만. 이거? 아, 미포 진짜. 와, 간다. 야, 바텀 가자. 바텀 이거 핑 찍어. 잠깐만 이거 할만해. 나이스, 야, 바텀 찍어. 적을 처치했습니다. 미니언들이 생성되었습니다. 야, 헤카리 탑이다. 우리 살았다. 제드가 와, 바텀? 제드가 바텀이 난다. 제드 위퍼 난다. 좀 더 망했다. 오, 살았다. 오! 이게 더 망한 거 알지? 골고리니. 야 제드 지금 날려. 안 돼! 거리가 안 돼! 미친 전멸 썼어. 야 여기 큐 준비. 계속 가면 돼. 내가. 나 키우 됐다. 뭐하니? 야 나 W 배움 W 쓸 수도 있어 오케이. 이제. 빼봐. 너 또 붙으면 얘기해. 근데 내가 좀 아픈데. 아, 좀 집 가자. 빼봐. 한번 집 가자. 너 사야 돼. 아군이 나- 당했습니다. 모든 걸 커버 가능. 제압되었습니다. 아 미친 제 주문력임. 오우 쉣. 내 아픔. 내가 한 번 더 이거 한번 밀려야 되는데. 야 됐어 얘 문제. 오케이 나 키워 됐어. 오케이 으아 잡을지? 야 빨리 했어 적을 처치. 어딜 나이스! 학살 중입니다. 됐다. 야 여기 되게 너 고맙다. 오, 살았다. 야, 아 미안해. 그걸 밀어버리면 어떡하노? 아 미친 또 밀었어. 적을 키가 처치했습니다. 있는 줄 알았어. 나에게 아군이 당했습니다. 아니, 나에게 키가 있는 줄 알았어. 그만. 아 나 이거 가면 안 되구나. 나 생각났다. 이 팀 가면 안 되구나 내가. 아니, 야, 그걸 밀면. 나 팀 잘못 가고 있었어. 얘 주문력이었어? 걔 주물력이야, 뭔 소리야? 이거 몰랐네. 보니까 주문력 피해였네. 걔 주물력이야. 뭔 소리야, 너. 야, 여기 있을 수도 있어. 맞아. 아니다. 이 레오나 올라갔음. 레오나 올라가. 그러네. 레오나 올라가. 나 평타를 이걸 아니 왜 적이 미쳐 날뛰고 있습니다. 나대? 나대? 가자. 나대?
나나 괜찮아. 하나. 또 나대 또 나대 또 나대 또 나대 또 나대 또 나대 나대. 야 빨리 미니언 다 먹어. 먹고 있어. 아. 야, 떴다. 템 떴다. 나이스. 이겨라. 한 번만 더. 나이스. 이긴다. 이긴다. 나이스, 좋았고. 야 이거 내가 밀게 포탑으로. 오케이. 안녕? 안녕하세요. 안녕하세요. 적을 처치했습니다. 날 못 살렸어. 그니까 아군이 아쉽다. 당했습니다. 얘들아. 하지만 나 궁을 배웠어. 제압되었습니다. 그걸 대놓고 쓴다고? 학살 중입니다. 뭐야 카우스가 죽였다는데? 저거 뭐야? 보게. 내가 감. 야, 카누스 원딜이야. 큐가 무한이라고. 아, 잠깐 이거 좀 아픈데. 야, 뭐 못 가. 나 레오나 때문에. 적을 미친. 미안해. 아저씨 왜날 커버를 안 해줘? 근데 다 왔는데? 맞아? 그러네? 왜냐고? 우리 있어도 죽었었네. 그러니까. 근데 포탑 밀리겠다. 포탑을 파괴했습니다. 뭐 안 밀렸네? 어디 갈래? 노아드 사야겠다. 아니네 지금은 안 되네. 어디 가실? 제압되었습니다. 계속 갔던 데 적을 가야겠다. 처치했습니다. 야 있다 딱대. 너처럼 잘 가고. 관리가 세네. 아군이 당했습니다. 됐어. 미리가. 아, 대기래? 어디로? 소환사에게 게임 너 야 준비해. 나 죽을 준비할게. 아군이 당했습니다. 큐에 막기로 좀. 왜? 죽었지? 저 W로 살 수 있는데? 뭐야, 두명 나 이러면- 두명 잡았는데? 이러면 됐을 텐데, 이제. 뭐 할 줄 없는데. 너가 헤카리면 어떻게 커버해주면 되거든, 솔직히. 아니, 헷갈리면 커버 가능하지. 그치? 뭐야, 그렇게 안녕. 헷갈리가, 씨. 포탑 방 여기 있다. 곧 소멸됩니다. 간다, 달린다, 이 미친. 야, 안녕하세요. 야, 저거 도와줘. 잡는데? 나이스. 난 바이한테 욕먹을 것 같은데. 바이키를 내가 잠깐만. 나 집중 갔다 와. 뭐야, 우리 봇. 봇 뚫린다. 포탑이 뚫렸다. 파괴되었습니다. 포탑을 좋아, 고맙다. 나이스! 처치했습니다. 몽콤을 만든다. 야, 너가 나 따라다니면 헤카리면 어떻게 커버해준다. 모든 걸 하겠는데, 이거? 지금? 진짜 헤카리면 너무 아파. 상대적으로. 진짜 미안해. 나 살려줘. 야, 그걸. 다시 왔는데 얘가? 그러게. 무서워. 더블 근데 저거 파괴되었습니다. 적을 처치했습니다. 뭐야? 같이 죽었는데? 트리플 킬. 아군이 당했습니다. 내가 살려줬는데 쟤들을? 근데 왜 와 다시? 그니까. 다시 왔는데? 짜잔. 나 밑으로 가.
쟤는 나한테 녹는다. 그리고 야 죽여줘. 됐어. 그만 써. 있어? 아니 미친. 야 그거 캔슬 된다고. 캔슬돼 미친놈. 나 내가 잘못했어. 미안해. 궁을 쓰다가 죽으면 캔슬 되는데? 나 그래. 키를 잘못 눌렀어. 큐 쓰려다가. 이게 궁 몇 초냐? 나? 지금 25초. 25초? 제압되었습니다. 야 존야 살까? 뭐냐? 사고자 물심 모임이? 너 어차피 너 후반 가면 집순이야? 아 그런가? 아 미친 이건 아니야. 아니라 보는데 미친. 아야 쟤는 와 진짜 나- 겁나 빠르네. 레오나는 못 당해. 적을 처치했습니다. 제압되었습니다. 맞아. 야, 욕 잠깐. 먹고 있어. 야 바람용 풀었는데. 자 나야겠다. 제압되었습니다. 나이스. 적을 처치했습니다. 너 쿨 짧지 않아 이제? 나 지금 28초임. 16 6렙 되면? 그치? 16 되면 빨라지긴 하지 공이. 그래서 집에서는 살수 있지. 25초지 25초지. 지금 25초 정도. 그럼 15초 될 텐데. 15초 될 텐데 그거. 우리. 나 집에만 있으면 돼 그때부터. 침령했을 때. 아 미친. 아군이 당했습니다. 나 미포 잡으러 가. 쉣 잃어버리. 오! 좀 아픈데. 아 미안해. 아군이 당했습니다. 노리자. 나는 놀이자. 탑이 파괴되었습니다. 노리 적을 처치했습니다. 밀어. 아 적 야 이거 빨리 미드. 라이즈 어디 갔어? 야 야, 우리 포탑이 파괴되었습니다. 라이즈 언제 사라졌냐? 적이 학살 중입니다. 미친 우리 야 라이즈 어디 갔어? 야 이제 게임은 포기했어. 적이 미쳐날 때도 있습니다. 세상에 보니까 왜 15킬 되어 있냐? 몰라. 내가 막으러 간다. 정말. 포탑이 파괴되었습니다. 야 너 나랑 같이 다녀야 돼 지금. 못 막는다 깨캐리? 풍선 뒤에 왜 저래? 적이가 파괴되었습니다. 아니 이거 써렌다. 써렌. 아 라이즈 나왔다. 나갔네. 제압되었습니다. 패배. 아 이걸 이렇게 진다고? 아